휴문날 오랜만에 친구들을 보기로 했습니다. 저녁 먹기 전에 운동 한 판 하자 해서 하체 운동으로 땀 한번 쭉 빼고 고기를 먹기로 했습니다. 운동 가기 1시간 전 벨그 섭취해주고 가는 길에 몬스터도 마셔줍니다. 원래 저는 하체 근력과 지구력이 약한 편인데 이 중에서는 제일 좋아서 신나게 운동 진행했습니다. 하체 운동은 레그컬, 스쿼트, 레그 프레스까지 진행했고 친구들이 고통을 호소해서 팔 운동으로 넘어갔습니다. 여유로운 미소 지으면서 오른쪽 거울 봐봐. 살짝. 운동 후에는 연수동 참나무 정작 부위를 갔는데 고기도 맛있지만 라면이 진짜 미쳤습니다. 오시면 꼭 드셔보시는 걸 추천드릴게요.